హాయ్ అండి. నేను డాక్టర్ అవినాష్, కన్సల్టెంట్ ఫిజిషియన్ అండ్ డయాబెటాలజిస్ట్. సో, ఈరోజు మనం డిస్కస్ చేసుకోబోతున్నాము రీసెంట్‌గా జరిగిన కఫ్ సిరప్ ఇన్సిడెంట్ గురించి. సో, మధ్యప్రదేశ్‌లో చింద్వారా అనే ఒక డిస్ట్రిక్ట్‌లో 19 మంది పిల్లలు కఫ్ సిరప్ తీసుకొని చనిపోయారు. సో, ఆ కఫ్ సిరప్ పేరు కోల్డ్ అనే ఒక కఫ్ సిరప్ తీసుకున్నారు. సో, కామన్‌గా ఎప్పటినుంచో ఉన్న కంపెనీ అది. అండ్ జనరల్‌గా పారాసెటమాల్, క్లోర్ఫెనమన్ మాలియేట్, ఫినాలెఫ్రిన్ అన్న ఒక కోల్డ్ డ్రై కాఫ్ సిరప్‌కి ఉపయోగపడే కాన్స్టిట్యూయెంట్స్ ఉన్నాయన్నమాట. సో, దాంట్లో ఏమైందంటే డైఇథిలిన్ గ్లైకాల్ అనే ఒక సాల్వెంట్ కంటామినేట్ అవ్వడం వల్ల ఈ డెత్స్ అనేవి అయినాయి. జనరల్‌గా డైఇథిలిన్ గ్లైకాల్ జనరల్‌గా 0.1% వరకుంటే ఆహ్, జనరల్‌గా మనకి ఎటువంటి ప్రమాదం ఉండదు. కానీ ఈ ఏదైతే డెత్ కాజ్ చేసిన సిరప్‌లో టెస్ట్ చేస్తే అది 48.6%గా ఉన్నట్టు తెలిసింది. సో, జనరల్‌గా ఇది కఫ్ సిరప్‌లో సాల్వెంట్‌గా యూజ్ చేస్తారు. సాల్వెంట్ అండ్ మనకు కఫ్ సిరప్ డ్రై అవ్వకుండా హ్యూమెక్టెంట్ లాగా, స్వీటనింగ్ ఏజెంట్ లాగా ఈ డైఇథిలిన్ గ్లైకాల్ అనేది యూజ్ చేస్తారు. సో, జనరల్‌గా ప్రొపిలిన్ గ్లైకాల్ లేదా గ్లిజరిన్ లాంటివి యూజ్ చేస్తే ఇంకా సేఫ్. కానీ కొంచెం చీపర్ వేరియంట్‌లో వస్తదని డైఇథిలిన్ గ్లైకాల్ అనేది యూజ్ చేస్తారనమాట. సో, ఈ డైఇథిలిన్ గ్లైకాల్ అనేది ఎక్కువ మోతాదులో ఉండడం వల్ల కిడ్నీలు, లివర్, బ్రెయిన్ డ్యామేజ్ అయ్యి చిన్న పిల్లలకి ఏమైందంటే సడెన్‌గా వాంతులు రావడము, నీరసించిపోవడము, తర్వాత యూరిన్ రాకపోవడము లాంటి సింప్టమ్స్ వచ్చేసి 19 మంది చనిపోయారనమాట. సో, ఈ ఇన్సిడెంట్ నుంచి మనం తీసుకోవాల్సిన ఆహ్, పాయింట్స్ ఏంటంటే, ఏ ఏ ప్రిస్క్రిప్షన్ లేకుండా మీ అంతటికి మీరే ఆహ్, మెడికల్ షాప్‌కెళ్ళి ఎవరి అడ్వైస్‌తోనో కఫ్ సిరప్స్ మీరు వేయొద్దండి. జనరల్‌గా బిలో 4 ఇయర్స్ వాళ్ళకి కఫ్ సిరప్స్ అనేది జనరల్‌గా అవాయిడ్ చేస్తాం. ఈ మాలిక్యూల్స్ అనేవి కఫ్ సిరప్ మనకు రెగ్యులర్‌గా వాడే పిల్లల కఫ్ సిరప్స్ ఉంటాయో, మనం జనరల్‌గా బిలో 4 ఇయర్స్ జనరల్‌గా అవాయిడ్ చేయడం మంచిది. బిలో 4 ఇయర్స్ కూడా మనకు విత్ అడ్వైస్ ఆఫ్ డాక్టర్స్ మనం తీసుకుంటేనే బెటరు. సో, మీ మీ దగ్గరున్న సిరప్స్ జనరల్‌గా వాడే ముందు ఎక్స్‌పైరీ డేట్స్ అవన్నీ చూసే వెయ్యాలి. ఒకవేళ ఎక్స్‌పైరీ అయితే పడేసేయండి. థర్డ్ ఏంటంటే మనకు ఏమన్నా ఎప్పటినుంచో మూత ఓపెన్ చేసున్న కఫ్ సిరప్స్ కానీ, లేదా ఎప్పటినుంచో ఉన్న పాత సిరప్స్ ఏమైనా ఉంటే ఇంట్లో నుంచి పడివేయండి. సో, జనరల్‌గా మనకు మీరు కఫ్ సిరప్ మీరు తీసుకునే ముందు వెనక లేబుల్ పూర్తిగా చదవండి. సో, నేనొక డాక్టర్‌గా చెప్పేదేందంటే యూజువల్లీ మనమందరం వీటి మీద అవగాహన పెంచుకోవాలి. మన పిల్లల ఆరోగ్యం మన చేతుల్లోనే ఉంది. థాంక్ యూ.